นี่ เอ้ย พี่น้อง หลังนี่ต้องบอกว่าเต็มพิกัด เดี๋ยวเด้อ เดี๋ยวเด้อ เดี๋ยวให้เบิ่ง โอ้ เต็มพิกัดอีหลีครับพี่น้อง โอ้ บ่ได้การอีหลีแง่บัดนี้ โอ้ บ่มีอีหลีครับพี่น้อง โอ้ย เอา เห็นผลงานแล้วบัดนี้ สวัสดีครับพี่น้องผม ครัวปลาแดกเช้านี้พาพี่น้องมายามแงบครับผม ใส่แงบไว้เมื่อวานนี้ฝนบ่ตก แต่ว่ามื้อนี้ฝนตกรินแยะๆ เบิดคืนเลย บ่รู้ว่ามันสิเข้าบ่ มาเบิ่งหลังแรกครับพี่น้อง โอ้ย จั่งใด สิได้เงี่ยเด้อบัด เอ้ย มีแต่เงี่ย ฟ้าว ฟ้าว ฟ้าวครับพี่น้อง หลังแรก ใส่นำบวกนี่แหละครับพี่น้อง ใส่นำไอ้บวกแถวป่าอ้อยนี่ล่ะ เพราะว่าเบิ่งแล้ว แถวไฮ่นามันเป็นจั่งใดบุนี่ มันเป็นบ่คือ แถวบวกป่าอ้อยนี่มันเป็นได้คือกว่า กบมันเปลี่ยนพฤติกรรมไป มันคือบ่รอดวะ ฮะ โอ้ กินเงี่ยนี่กำลังได้ที่ ไป เดี๋ยวมาชมหลังต่อไปครับพี่น้อง ใส่ไว้บ่หลายหลังนะครับพี่น้อง ใส่ไว้ประมาณแปดหลัง ว่ามันฝนสิบ่เท่งลงจั่งซี้ มรสุมเข้าอีกแล้ว บ่ได้ไปเลาะหายิงปลาอีกแล้ว ว่ามันสิได้ไปเลาะก็บ่ได้ไป เอ้า หากินนำกบนี่ล่ะ มีตัวบ่หลังนี่ มี โอ้ย มีตัวครับพี่น้องหลังนี่ หลังสอง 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 นี่ เอ้า พ้อกบแล้ว พ้อกบแล้วครับพี่น้อง นี่ ตัวสีมันเม่นแบบหนึ่งอยู่เด้ นี่ โอ้ นี่ บ่ดิ้นบ่หยังแล้วมันดอก เอา จั่งใดก็บ่ฟ้าวล่ะ มีแต้มแล้วล่ะครับพี่น้อง นี่ครับพี่น้อง กบก็ได้ ซ่ำนี่ล่ะ ไป ใส่ไปแปดหลัง แปดหลังนี่เป็นของน้าหัวใส่ทั้งเบิดครับพี่น้อง ผมให้เพิ่นพามาใส่ลองเบิ่ง เพราะว่าผมใส่รอบหนึ่งแล้วมันบ่ได้ผลปานใด ผมก็เลยให้น้าหัวผู้เทพๆ เพิ่นพามาใส่ลองเบิ่ง โอ้ย ฟ้าว เป็นไดหลังนี่ ฟ้าวอีกแล้ว เงียบ มันนี่คือฟ้าวดูแท้ วิดีโอนี่เป็นเงียบซิ่ง ไป ฝนก็ดีคักปีนี้ เอ้ย ตัวนั้นคือดำตะคุ่มตะคุ่ม เป็นแต่มีโตแท้ อุ้ย มีโตอีหลีครับพี่น้อง โอ้ เงียบซิ่ง เงียบซิ่งนี่ บ่ผิดหวังจักโตเว้ย เอ้ย บ่ผิดหวังจักหลังเว้ย เอาล่ะ มาเปิดเบิ่งกันนะ เห็นโตเต้นอยู่เมื่อกี้นี่ เอาสอง โอ้ เข้าสองเลยบ่ สาม โอ้ เข้าสามเลยบ่ โอ้ เงียบซิ่งเข้าสามเลยครับพี่น้อง สามสี่ตัว นี่นะ โอ้ สี่ตัว โอ้ เงียบซิ่งนี่บ่ธรรมดาอีหลีครับพี่น้อง โอ้เนี่ย โอ้ เข้าสี่ตัวเลย เงียบอันนั้นนี่เสยอยู่สองหลังแล้วเสยเลยแหม โอ้ มันเป็นนำแนวตัวนี้ มันเป็นนำแนวอยู่เด้อ นี่มึงแนวคือ บ่ธรรมดาเด้ ไป เงียบซิ่ง เงียบซิ่งอีกแล้วบ่หลังนี่ ไป ผมรู้สึกว่าเงียบซิ่งนี่สิทำงานดีกว่าเงียบแบบนี้ครับพี่น้อง สี่หลัง เงียบซิ่งเก็บไปทั้งสองหลัง จั่งได้ล่ะ มิดซีรี เว้าบ่ได้ โอ้ย ก็มีโตแล้วเนาะ เฮ้ย อีหลีบ่ มีแล้วเนาะ อ้าว มีโตอีกแล้วครับพี่น้อง แงบซิ่งคือเก่า เฮ้ย มีหนึ่งตัว อ้าว อย่างน้อยก็บ่ผิดหวังเลย โอ้ ใส่ละตัว สาม โอ้โห พี่น้อง สามตัวเว้ย พุ้นน่ะ แต่ว่าแห่งตัวมันแห่งอยากใหญ่จักหน่อย ตัวมันอยากใหญ่จักหน่อย อาจจะเหลียวบ่ค่อยเห็น นี่ พวกอันน่ะ สามหลังครับพี่น้อง แงบซิ่งนี่ สามหลังก็มีทั้งสามตัว แต่ว่าแงบนั่นคือจังขี้ร้ายแท้ ใส่ละ ใส่อีกหลังหนึ่งอยู่ใกล้กันเด้เนาะ ไป เดี๋ยวผมพาย่างไปเบิ่งก่อนครับพี่น้อง โอ้ เป็นแต่เบิ่งอยู่เด้ แต่ว่ากบมันแห่งใส่บ่ได้ใหญ่ กบโตบ่ได้ใหญ่ น้ำมาบางเดือนก่อนนี่เนาะ มันจะสิใหญ่ทัน ใส่เนาะบาดนี้ โอ้ พุ้น เห็นแล้ว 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 ไปครับพี่น้อง รู้สึกว่า แงบดั้งเดิมเฮานี่ บ่น่าจะมีโต มันน้ำมันนิ่งเลยแหม โอ้ บ่ได้การอีหลีแงบอันนี้ โอ้ บ่มีอีหลีครับพี่น้อง โอ้ย เอา เห็นผลงานแล้วบัดนี้ โอ้ สามตัว สองตัว เว้ย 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 บ่แม่นเด้นี่ บ่แม่นนี่ บ่แม่นเด้นี่ นี่ โอ้ย นี่ครับพี่น้อง สองตัวอยู่เด้ ไป เดี๋ยวไปลุยต่อ ผลงานบ่ขี้ร้ายขี้เลดอกมื้อนี้ เหลืออีกสองหลังครับพี่น้อง สองหลังแล้วเนาะนะหัว หลังนี้ใส่ไปหม่องไฮ่นาไอ้เขาดอเขาเจ้า เป็นทรงใด หลังนี้ปกไว้อย่างดี เปิดดูดู เดี๋ยวมาลุ้นนำกันไงพี่น้อง คือเด้ คือแท้เด้ หลังนี้ โอ้ น้ำมิดซีรี มิดซีรี โอ้ย โอ้ มีโตอยู่ โอ้ มีโตอยู่ครับพี่น้อง เบิ่งกบ โอ้ ว่ามันเขียดอีโม โอ้ เอาไปเลี้ยงซะก่อนบ่ เฮ้ย ยังกิน เอาไปเลี้ยงไปก่อน ยังมากิน ไปเอาพี่น้อง ถือว่าผลงานดีอยู่เด้ เออ มีกบเกือบคู่หลังอยู่ แต่เสียอย่างเดียว โตมันบ่ใหญ่ นี่ หลังสุดท้ายครับพี่น้อง บาดนี้ ว้าย ผมเห็นอีหยังติ่งอยู่ในน้ำแล้วครับพี่น้อง ติ่งอยู่ในแงบแล้ว คาดว่าสิมีโตคือเก่า เดี๋ยวเด้อ ขอลุ้นก่อน อ้าว มีโตพี่น้อง โอ้ หลังนี้บ่ผิดหวังอีหลีเด้อ หลังนี้ บ่ต่ำกว่าสี่ห้าโตพุ้นแหละ นี่ เอ้ย พี่น้อง หลังนี้ต้องบอกว่า เต็มพิกัด เดี๋ยวเด้อ เดี๋ยวเด้อ เดี๋ยวให้เบิ่ง โอ้ เต็มพิกัดอีหลีครับพี่น้อง พี่นะ เดี๋ยว โอ้ เดี๋ยวนับก่อน หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้าโตครับพี่น้อง หลังเดียว หลังเดียวนี่เข้าเก้าโตเลยวะ โอ้ย คักแน่อยู่หลังนี่ สมเป็นหลังสุดท้ายอีหลี ไปไป เดี๋ยวไปเอากบออกให้เบิ่งครับพี่น้องบัดนี้ หมายป่าอ้อยนี่บ่ผิดหวังอีหลีครับพี่น้อง กับแงบซิ่งนี่บ่พลาดจักหลังเลยเด้อ แงบซิ่งนี่สี่หลัง สี่หลังนี่บ่พลาดจักหลังเลย หลังละโตสองโตตลอด หลังสุดท้ายนี่เข้าเก้าโตเลย เฮ็ดตัวทำต่อสองนิ้ว เฮ็ดตัวมันบ่ใหญ่ นี่ แงบแบบนี้ กบมันอยากเข้าระแวงเข้าอยู่ แต่ว่ามันอยากระแวงระแวง แงบนี่ได้สามโต ตัวซ้ำเขียดอีโมคือกัน บ่ได้เอาแนวใส่มาครับพี่น้อง ว่ามันเพิ่นสิบ่ถืก เพราะว่าฝนตกแย่ๆ อยู่เบิดคืน คิดว่าสิบ่มีหยังพุ้นแหล้วพุ้นน่ะ เบิ่ง ตัวบ่ใหญ่ก็ไคอยู่เด้ นี่ หลายตัวก็แล้วง่ายกันนั่นล่ะ เนี่ยเพิ่น หลังเดียวเก้าตัว หลังเดียวเก้าตัว ธรรมดาเด้ ดูลองอะไรอย่างเงี้ยมา ดูลงแล้ว เออ ก็สิเอาใส่แงบนำกันนี่แหละ เอาใส่แงบอันนี้แน่ เพียมันหมาน แงบผมใส่แงบปลาซิวครับพี่น้องนี่ แงบปลาซิว เนี่ยปลาซิว เอาตุ่มไปใส่ ใส่มาได้แล้วก็ถิ่มไว้ในตู้เย็น เพิ่งเอาออกมาตอนเที่ยงๆ ไข่ตัวกบตัวบ่ใหญ่ มันเลยบ่ไปใส โชว์ขึ้นเบิ่งกันนะ นะหัว เบิ่งพี่น้องเบิ่งเนี่ย พุ่นนะ มันธรรมดาได้เครื่องแงบพุ่นเด้ กบน้อยก็ได้ เออ เดี๋ยวมัน โอ้ เบิ่งเนี่ยพี่ พุ่น กบข่อยต่อยกับพี่น้อง ได้มักได้คักแน่อยู่ ไป บาดนี้ครับพี่น้อง นี่ละผลงานมื้อนี้กับแงบแปดหลัง ถ้าแม่นแงบซิ่งเบิดนี่ว่ามันสิได้ผลกว่านี้อยู่เด้ เดี๋ยวผมไปหาแงบซิ่งแบบนี้มาอีก มาลองใส่อีก ใส่นี่ผมก็ว่ามักนำอยู่เด้นี่ ใส่นี่ ถือว่าบ่ธรรมดาเท่าใส่นี่ กบนี่ ว้าย เบิ่งแน่พี่น้อง ได้สีเม็นๆ ตัวหนึ่งนี่ ไปครับพี่น้อง หมานอยู่มื้อนี้ หมานอยู่